네, 여러분의 건강을 책임지는 TV 왕진. 오늘의 주제부터 알아볼까요? 네, 혹시 코로나 썸니아라는 말 들어보셨어요, 선배님? 코로나 썸니아. 코로나 썸이야. 코로나가 유행이다 보니 새로 생긴 신조어도 참 많군요. 맞아요. 코로나 썸이야. 네. 이거 처음 들어보는데. 그렇죠. 한 설문조사에서 전 세계 인구의 70%가 코로나19 이후에 수면 문제를 겪고 있다고 답했는데요. 그래서 생겨난 신조어가 바로 코로나19와 그리고 불면증을 합쳐서 만든 코로나 썸니아라고 합니다. 네. 그러고 보니 썸니아. 요즘 밤잠 설치는 분들이 꽤 많은 것 같네요. 네. 코로나로 인한 스트레스는 물론이고 앞으로는 무더위에 열대야까지 이제 더해질 텐데 맞아요. 정말 다가올 여름밤이 무섭습니다. 네, 그래서 준비한 네. 오늘의 TV 왕진 주제도요. 바로 수면에 관련된 것인데요. 네, 과연 어떤 질환인지 TV 왕진 오늘의 주제 지금 바로 공개합니다. 매일 밤 뒤척이는 수면 장애, 코골이와 수면 무호흡증. 이거 곤란하죠. 잠 못 잡니다, 이거. 사람은 인생의 3분의 1은 잠을 자면서 보낸다고 하는데 건강하고 행복한 삶을 위한 필수 조건인 이 잠을 못 자면은 정말 힘이 듭니다. 맞아요. 나 이게 정말 요즘 잠을 설쳐요. 잠을 계속 못 자고. 요즘 그런 말씀 하셨었어요. 네, 잠 못 주무신다고. 어제도 좀 못 주무시고 네. 오셔가지고 피곤하시다 그러셨잖아요. 그냥 잘만 하면은 또 2시간마다 감기 오러 닭이 울죠. 네. 그래서 내가 참다 저것들을 그냥 나가서 그냥 하려다가 그래도 아침이면 달걀 2개가 떨어져 있거든. 그렇죠. 그거 생각하면서 그래 하면서 네. 잠을 청하는데 어우 혼납니다. 맞아요. 그 수면 장애의 원인은 사람마다 다양해요. 이렇게요. 그 중에서도 오늘은 수면 장애의 주범으로 꼽히는 코골이와 수면 무호흡증 그리고 꿀잠 자는 법까지 자세히 알아보도록 하겠습니다. 네. 아니 정말 제 주변에도 수면 장애 갖고 계신 분들이 정말 많은데 지난해 수면 장애로 병원을 찾은 환자가 무려 67만 명이 된다고 해요. 네? 근데 이 수치가요. 와. 10년 전에 비하면 2배 이상으로 늘어난 수치라고 해요. 왜 늘어나지? 이거 진짜 굉장히 심각한 문제인데 오늘 나오신 우리 박희선 씨께서는 네. 뭐 잠 평소에 잘 주무신 편이신가요? 어떠신가요? 저도 사실은 수면 장애를 겪고 있어요. 현재? 네. 게다가 얼마 전부터 남편이 옛날 젊을 때는 괜찮았는데 코를 골아요. 그래서 자면서 항상 저는 돌려놔요. 그렇죠. 예, 돌려놓으면 안 골더라고요. 예, 그렇게 하고 이제 저도 이제 가끔 힘들면 이제 수면제를 가끔 먹을 때도 있고, 아이고. 예, 저도 많이 고생하고 있습니다. 진짜 밤새다가 돌리다가 진짜 네. 나는 잠을 못 자고. 네. 돌린다는 건 그래도 애정이 있구만요. 돌리긴요. 저는 발로 지그시 차거든요. 쓱 발로 이렇게. 벽에 그냥 네. 확 돌려버리고. 정말 힘드시겠어요. 네. 고생 우리 많으시네요. 이현경님은 밤에 좀 잘 주무세요? 저는 친정엄마랑 저희 남편이랑 아이랑 같이 사는데요. 저희 남편하고 친정어머니가 코골이가 좀 있으세요. 그래서 두 분 다. 네. 각방을 쓰고 있어요. 아이가 어려서도 이긴 하지만 하여튼 따로 잡으면 자거든요. 근데 저희 어머니가 특이하신 게 코를 골다 이렇게 산을 그리세요. 코를 골다 이렇게 산을 그리세요. 맞아요. 네네. 근데 그게 저희 외할아버지도 그러시거든요. 그래서 혹시 유전이 아닐까라는 생각을 해봤어요. 코골이도 유전이 아닐까. 집집마다 다 있네. 그 유전일 수도 있을까요? 우리 두 분 선생님 모셨으니까 오늘 네. 다 궁금한 건 다 물어보고 해결해야죠. 그래요. 예. 네. 그 어머니의 코골이가 네. 그 혹시 유전이 아닐까 싶다고 하셨는데 신홍호 선생님, 이 코골이도 유전이 됩니까? 예, 코골이도 이제 유전이 될 수 있습니다. 왜냐하면 우리 코를 곤다는 게 이게 우리가 숨을 이렇게 들이쉴 때요, 이 목젖, 혀, 이 뒷부분에 부드러운 조직이 이렇게 떨려서 소리가 나는 거거든요. 이렇게 예. 이렇게 뭐 이렇게 소리가 나는데 사실은 사람이 이제 얼굴 모양뿐 이제 아니라
뭐 혀의 두께라든지 기도의 구조라든지 이런 게 다 담거든요. 그러니까 유전적으로 특히 이제 코골이 모ob이 심한 분들은 뭐 혀가 두껍다든지 혀가 좀 그 턱이 작아서 뒤로 들어가 있다든지 이런 경우도 좀 많고요. 뭐 물론 이제 또 외적인 요인도 좀 있죠. 뭐 예를 들어서 이제 음주를 한다든지 이런 날 이제 코골이가 더 심해지기도 하고 맞아요. 예, 그렇습니다. 그래서 영국에서 한 연구에 따르면 한 수면 장애 한 50% 정도가 유전성이 있다. 그렇게도 돼 있고 또 부모님이 코를 골 때 이 자녀가 코를 골 확률이 한 3배 정도 높다. 뭐 이런 연구도 있습니다. 유전이 되는군요. 코골이가 유전이 될 수 있군요. 그렇구나. 네. 처음 알았네요. 네, 코골이는 잠시 후에 좀 더 자세히 알아보도록 하고요. 그 전에 우리가 왜 흔히 잠이 보약이라는 말이 있잖아요. 네. 신은모 선생님, 왜 잠을 보약이라고 하나요? 네. 예, 실제 이제 우리가 뭐 인생의 3분의 1을 잠으로 보낸다. 네. 그래서 이제 이게 좀 잠이 버리는 시간 아닌가 뭐 이렇게 또 생각을 하실 수 있는데 우선 신체적으로는 잠을 자는 동안에 그 우리 몸에 이 낮 동안에 이제 손상된 그런 이제 세포 이런 걸 재생하는 일들이 일어나고요. 그리고 또 자는 동안에 이 체온의 조절도 좀 일어납니다. 체온이 이제 이렇게 조금 낮아지면서 조절이 되고 또 자는 동안에 이제 심장이 좀 천천히 뛰어요. 이제 심장이 또 쉴 수가 있습니다. 근데 이런 이제 신체적인 거 외에도 또 자는 동안에 이제 어디 정신적인 피로나 스트레스가 해결이 된다. 이제 이렇게 얘기를 많이 하는데 좀 더 구체적으로는 우리가 잠을 자는 동안에 낮 동안에 뇌가 활동하면서 만들어져 있는 여러 가지 노폐물이 이제 씻겨 내려간다. 이렇게 돼 있는데 잠을 못 자면 그런 일들이 잘 안 일어나겠죠. 그렇죠. 예, 그 결과 이제 여러 가지 이제 합병증이 생길 수 있다. 다른 말로 하면 잠을 잘 자는 게 그런 병을 예방해주고 우리 몸을 이제 건강해주니까 뭐 보약이다 이렇게 얘기할 수도 있을 것 같습니다. 그렇군요. 예. 적절한 수면 시간이 참 중요할 것 같은데요. 이미연 선생님, 물론 이 질문이 맞는지 모르겠는데요. 보통 어느 정도 자는 게 건강에 가장 좋을까요? 네, 최근 미국 국립수면연구재단에서 이제 발표한 바에 따르면 만 26세 이상에서는 하루 7시간에서 8시간 정도 자야 좋다 이런 26세 결과가 이상. 있었고요. 예. 예, 그리고 수면과 이제 사망률 관계 연구에서도 하루에 7시간 정도 잤을 때 사망률이 가장 낮았다고 이렇게 보고된 바가 있었어요. 이렇게 사람마다 이제 뭐 적정 요구량이 있겠지만 실제로 필요한 요구량은 또 이제 다른 부분이 있어요. 뭐 나는 6시간만 자도 괜찮다. 나는 뭐 7시간, 8시간 자야 괜찮다. 이제 이러신 분들이 있는데요. 이렇게 연구 결과에 따르면 그런 부분들이 있지만 실제로 사람의 필요한 이제 적정 요구량은 다를 수 있습니다. 수면 시간도 중요하지만 수면의 질도 참 중요하잖아요. 이게 보면은 수면의 질을 떨어뜨리는 가장 주범이 저는 코골이가 가장 먼저 떠오르거든요. 저희 남편도 이제 코를 좀 피곤하면 많이 고는 편인데 왜 보통 이렇게 코를 이렇게 골다가 본인 소리에 이 소리에 놀라가지고 깜짝 놀라서 깨가지고 누구야? 어떤 놈이야? 막 이러고 그러고 깨서 또 한동안 잠을 못 주무시고 그래서 이렇게 좀 고단해하고 피곤해하시는 분들도 많이 계시거든요. 맞아요. 근데 또 이렇게 또 숨을 또 안 쉬고 이렇게 무호흡증. 주무시는 위험해요. 수면 무호흡증이라고들도 하시는데 신은봉 선생님 이런 경우는 어떤가요? 예, 잘 말씀해 주셨는데 네. 이게 사실 이제 이게 코골이, 수면 무호흡이 이제 조금 다른데 달라요? 밀접하게 관련이 있죠. 실제로 이제 그 우리나라 이제 성인 한 4명 중에 1명은 뭐 코골이가 있다 뭐 이렇게 얘기를 하는데 사실 이제 뭐 남성에서 좀 더 흔하고 여성 같은 경우는 이제 폐경 이후에 더 흔하고 그런데요. 사실 이제 코를 고는 건 생리 현상이죠. 이렇게 드르릉 할 때 여기 혀나 요 주변에 부드러운 조직이 떨려서 소리가 나는 건데 문제는 그러다가 이렇게 기도가 막혀버려요. 이렇게. 예. 그러면 이제 숨을 안 쉬는데 그냥 2, 3초 안 쉬는 거 말고 한 10초 이상 돼야지 이제 우리가 수면 무호흡이 있다, 수면 호흡 장애가 있다. 근데 이게 하룻밤에 한 번 있다고 병은 아니고요. 적어도 1시간에 한 5번, 8시간을 잔다 그러면 총 40번 이상은 돼야지 이제 우리 몸에 이제 건강상으로 영향을 줄 수 있다. 그래서 우리가 이제 수면 무호흡증이라고 그 병이라고 얘기하는 그 이제 기준은 1시간에 5번 이상이다. 의학적으로는 그렇습니다. 네. 근데 이제 이게 왜 수면 무호흡증이 왜 병이 되느냐? 실제로 수면 무호흡증이 있으면 우리 몸에 산소 공급이 안 되겠죠. 그렇죠. 근데 이제 심장이나 뇌처럼 산소를 많이 쓰는
이 장기가 타격을 받습니다. 그래서 이제 뭐 심장 질환, 뇌혈관 질환 뭐 이런 문제도 좀 생기고 특히 머리가 아파요. 아침에 자고 나면 두통. 그리고 자고 나면 좀 멍합니다. 그죠? 아침에 그 깊게 잠을 못 자면 그러니까 좀 기억력, 집중력도 좀 떨어지는 것 같고. 맞아요. 근데 요즘에 나오는 연구들은 이렇게 이제 수면 무호흡증 때문에 잠을 충분히 못 자면 이 치매 발병 위험이 높아진다. 뭐 이런 연구 결과도 좀 있습니다. 그래서 이제 이게 코골이와 되게 따라다니는 이 수면 무호흡증이 그냥 좀 코골이 남한테 피해를 주는 뭐 창피한 뭐 이런 정도의 문제가 아니고 우리 건강에 심각한 영향을 줄 수 있는 질환의 징후일 수 있다. 그런 말씀입니다. 네. 이 수면 무호흡증 환자가 최근 5년 사이 188%나 증가했다고 하거든요. 정말 심각한 상황이 아닐 수 없는데요. 이면 선생님, 수면 무호흡증의 원인은 무엇입니까? 수면 무호흡증은 체형과 관련이 많이 있는데요. 아까 말씀 들으셨던 것처럼 이제 체중이 늘게 되면 목 부분에 지방이 축적되게 되고 그리고 혀나 편도 같은 그런 조직에서 이제 비대해지면서 상기도가 좁아져서 수면 무호흡이 많이 발생한다고 알려져 있고요. 체중이 10% 증가할수록 수면 무호흡은 6배 정도 증가한다고 많이 알려져 있습니다. 체중이 중요해요. 네, 또 혀를 담는 그릇은 이제 아까 말씀드린 아래턱이 이제 좁거나 뒤로 이제 밀린 경우에도 수면 무호흡이 많이 발생을 할 수가 있는데요. 이제 혀가 이제 그 턱 안쪽에 부착되어 있는데 아래턱이 좁거나 뒤로 밀리게 되면은 상대적으로 혀 또한 뒤로 밀리게 되면서 상기도가 좁아질 수 있고요. 이처럼 이제 목이 두껍거나 짧으신 분들에서 수면 무호흡이 많이 발생을 한다고 알려져 있고요. 이 외에도 뭐 만성 비염이라든지 호르몬 변화 등에 의해서도 많이 악화될 수 있다고 알려져 있습니다. 그래요. 네, 수면 무호흡증으로 인한 수면 장애 때문에 병원을 찾으면은요. 요즘에는 수면 다원 검사 뭐 이런 걸 많이 권한다고 하던데요. 신홍보 선생님, 수면 다원 검사가 무엇인가요? 예, 이 수면 다원 검사는 문자 그대로 이제 수면을 다원이라는 건 이제 여러 가지 소스, 그러니까 여러 가지 이제 이유? 데이터를 가지고 검사를 해본다. 그래서 이제 우리가 이제 잠을 자는 동안에 잠을 잘 자는지 뭐 뇌파라든지 코를 고는지 이제 그 코골이와 관련된 그 마이크도 붙이고요. 이런 센서를 좀 붙이고 뭐 몸의 움직임 등등 이제 여러 가지 센서를 붙여서 하룻밤 주무시는 거예요. 그러니까 이제 검사 시간이 좀 길겠죠. 그러네요. 예, 적어도 한 6시간 뭐 이래저래 병원에 있는 시간 합치면은 뭐 거의 12시간 이상을 병원에서 보내시면서 이제 하룻밤 주무시는 거예요. 주무시고 옆에서 이제 그 수면 기사, 임상병리사가 이렇게 모니터링을 하고 이렇게 하는 이제 입원 검사입니다. 그래서 이제 옛날에는 이게 이제 비용이 꽤 많이 부담이 됐었는데 한 3년 전부터 이제 건강보험이 돼서 큰 부담 없이 이제 검사를 하실 수가 있고요. 예, 대개 이제 검사를 하면 그 결과가 그 주무신 게 30초 단위로 이렇게 끊어서 이제 저희가 판독을 하고요. 그 결과를 가지고 저희가 이제 해석을 해드리는 거죠. 예를 들어서 이제 뭐 코골이 수면무호흡증이 있다든지 그다음에 불면증이 있다든지 뭐 주무시면서 예를 들어 다리를 움직이는 질환이 있다든지 뭐 몽유병 이런 분들 있죠. 뭐 주무시다가 말씀하시는 이제 이런 부분들에 대해서도 이제 저희가 종합적으로 이제 검사를 할 수 있고요. 저희가 이제 그 검사 결과지를 실제로 한번 보여드리면서 네. 설명을 좀 드려보도록 하겠습니다. 이 가운데 이제 정상호흡이라고 되어 있어서 이 화살표가 위로 올라갔다 아래로 내려갔다. 이게 들이쉬는 숨, 내쉬는 숨이에요. 그러니까 들숨, 날숨이 있다가 가운데 수면무호흡 이렇게 핑크색으로 표시되어 있는 부분은 네. 그냥 일직선으로 쭉 가버리죠. 숨을 안 쉰다는 거예요. 약 저기 한 25초 정도 그렇게 숨을 안 쉽니다. 긴데요? 25초요? 예, 그러니까 저렇게 되다 보면 이제 밑에 그림처럼 이제 산소 농도가 떨어지는데요. 정말 뭐 폭포 흘러내리듯이 이렇게 그래프가 쭉 밑으로 내려오죠. 네. 그게 산소 농도가 저만큼 떨어진다. 그게 저렇게 산소가 떨어지면 어떻게 되겠습니까? 산소 부족으로 인한 여러 가지 문제가 생기는데 이 뇌의 산소가 부족해 저산소 상태가 되고 기억력이 떨어지고 아까 이제 치매 말씀드렸죠. 그리고 머리가 아픕니다. 아침에 자고 나면 이런 문제가 생길 수 있습니다. 야, 이렇게 수면 다원 검사 결과지를 보고 나니까 수면 무호흡증의 위험성이 그냥 정말 확 와닿는 것 같아요. 이면 선생님, 이렇게 수면 다원 검사를 통해서 수면 무호흡증으로 진단을 받게 되면
치료 과정은 어떻게 진행이 되나요? 네, 치료 방법에는 크게는 이제 양압기랑 구강 내 장치와 같은 비수술적 방법이 있고요. 그리고 그 다음으로는 이제 기도 확장 수술과 같은 수술적 치료 방법이 있어요. 수술적 치료 방법 같은 경우에는 이제 원인 부위가 명확할 경우에 진행을 보통 하게 되고요. 이 치료 방법 중에서 가장 비용 대비 효과가 높고 중등도 이상의 수면 무호흡에 가장 효과적이라고 알려져 있는 치료가 양압기 치료인데요. 양압기 치료라는 거는 아까 말씀드렸다시피 이제 수면 무호흡이 있을 때 그 이제 바람을 불어 넣어줘서 막히지 않게 해주는 치료 방법을 의미를 하는데요. 과거에는 뭐 이렇게 양압기를 사시려면 이제 수백만 원을 들여서 이제 사셔야 했지만 지금은 뭐 수면 무호흡으로 의심을 해서 수면 다원 검사를 한 이후에 양압기 치료를 하시면 건강보험이 적용이 돼서 하루에 10,000원에서 20,000원 사이이면 대여해서 사용하실 수가 있습니다. 네. 야, 지금 양압기를 가지고 나오신 것 같은데요. 자, 양압기가 어떤 원리로 수면 무호흡증을 치료하고 어떻게 사용해야 하는지 자세한 설명을 좀 부탁드립니다. 예, 이 수면 무호흡증 치료에 사용되는 양압기를 제가 이제 가지고 나왔고요. 네. 양압기는 가정용 의료기기입니다. 이제 개인용 의료기기죠. 대개 이제 이 집에다 놓고 쓰시는 거고요. 침대 머리맡에 이렇게 놓고 쓰신다고 보시면 되고, 이 부분은 이제 물통입니다. 실제로 이런 물통에 이제 물을 담아서 여기 이제 이 아랫 부분이 가열이 돼서요. 수증기가 만들어지겠죠. 예, 그래서 이렇게 빨아들인 공기가 이 가습 챔버를 이제 통과해서 물기를 머금고 습기를 머금고 요 튜브를 통해서 나옵니다. 사실 여기 이제 긴 튜브가 하나 더 있는데 예, 그건 지금 제가 생략을 했고요. 이렇게 해서 이제 일정한 압력의 공기가 이 마스크를 통해서 이제 나오겠죠. 실제 제가 착용한 모습을 한번 보여드려 볼게요. 이렇게 이제 되겠죠. 이렇게 되겠습니다. 약간 코끼리 예, 느낌. 그래서 이제 이 공기가 코를 통해서 들어가서 혀 뒤에 공간을 확보해서 공기가 이렇게 해서 이제 기도로 지나간다. 이렇게. 예, 그래서 우리가 바로 누워서 주무실 때 혀가 이렇게 떨어지면서 기도를 막는 거를 들어 올려주는 거예요. 그럼 이제 뒤로 공간이 생겨서 이제 공기가 지나가면서 원활하게 호흡을 할 수 있고 이렇게 이걸 사용하시면 코골이와 수면 무호흡이 다 조절이 되겠습니다. 네.